瑾玉婷新婚之歌，李興昌2010 3月28作，2014 2月12念。何瑾是達文佇成大中文所的指導學生，玉婷是成大台文所碩士班第一屆的學生，兩人相意愛，牽手行上愛情佮文學的大路。𪜶兩個人定定來厝呢開講報道，袂輸家己的後生查某囝咧。幾冬前，𪜶招待阮翁仔某去花蓮𨑨迌3工，大細項代誌攏𪜶安排，誠歡喜，誠甘心。尾仔，𪜶結婚，先佇台南辦婚宴。我有寫一首祝福的詩送𪜶。今仔日整理舊資料，看著，彼陣的喜氣，規个招轉來，都佇面冊共分享出來。另外，𪜶這馬已經有一个寶貝囡仔嬰，古錐佮有春，若轉來台南，攏會抱來予阮梳頭，予阮兩个阿公阿嬤嘛快樂的佮有春。2014 2月12，寶記甲念，彼是花蓮少年佮台南姑娘仔的故事，彼是客家緣投仔送佮河洛細妹仔愛情的故事。故事若欲說透支，你大喙就會合袂字啊！你滿心的祝福，就會學落共伊搭字。文學予𪜶千里迢迢牽做伙，台灣予𪜶心心念念徛同齊。神農的詩真現代，密碼若欲解，全靠玉婷來走揣。舞娘的文誠鬥膽，世情若會深，需要何瑾的陪會。10冬互相的疼惜佮知己，決定一生的呵護佮支持。祝福恁歡喜的時心心相愛，永遠有寫袂盡的意志。祝福恁困擾的時舊情綿綿，永遠有唱袂煞的歌詩。